와우, 요거 정말 물건인데요? 냉장고 정리 왜 이렇게 어려운 거죠? 소스는 눕고 양념통은 굴러다니고 진짜 답답하셨죠? 이럴 때 필요한 게 바로 냉장고 칸막이 클립. 길이 조절이 가능해서 어떤 냉장고든 맞춰 쓸 수 있어요. 소스, 양념, 치즈, 음료 같은 식재료도 칸칸이 정리 가능. 딸깍 끼우기만 하면 끝이라 설치도 간단하고 깔끔한 디자인 덕분에 냉장고가 더 정돈되고 세련돼 보여요. 정리가 끝나니까 찾기도 쉬워지고 이제 청소도 훨씬 편해졌어요. 냉장고 정리 이제는 스트레스 없이 해결하세요. 간단하게 깔끔함을 완성해보세요.